อดแต่น้อยเด้อพี่น้อง สบายดีทั่วโลกจ้า พบกับช่องรจนาพาคุยพาแซ่บนะคะ พาพี่น้องมาเบิ่งไข่มดไฮนะคะ ไข่มดตาน้อย มันไข่มดไฮ ว่าแต่ไข่มดไฮ นี่ค่ะ พาแซ่บเด้อพี่น้อง ไข่มดไฮ แม่นบ่ แม่นบ่ บ้านข้อยฮ้องไข่มดไฮนี่หน่อไม้พี่น้อง หน่อไม้เด้อพี่น้องเด้อ หน่อไม้ หน่อไม้ สบายดีทั่วโลกจ้า ยินดีต้อนรับทุกท่านนะคะ เข้าสู่ช่องรจนาพาคุยพาแซ่บนะคะ มื้อนี้สิพาเลาะเบิ่งของแซ่บๆเด้อค่ะเด้อ นี่ หมากกล้วย ไข่มดไฮเด้อพี่น้องเด้อ ไข่มดไฮ มดตาน้อย เห็ดบด เห็ดกระด้าง ดอกใหญ่มากเลยพี่น้อง กระด้างมันย้ายไปแล้วดอกใหญ่มัน ขายดีขนาดเนาะ เด้อค่ะเด้อพี่น้องเด้อ ไข่มดเด้อค่ะเด้อ ไข่มด ไข่มด ไข่มดตาน้อย ไข่มดจ้า นี่ก็เป็นปลานะคะ ปลาขาว ปลาอิหยัง ปลาดุก ปลาเสื่อม ปลานางบ่ ข้าวโพดจ้า เห็ดกระด้างเด้อพี่น้อง เห็ดกระด้างจ้ะพี่น้องจ้า แซ่บๆเด้อค่ะเด้อ หวายจ้าพี่น้อง หมากกล้วย ไข่ ไข่ไก่ ไข่เป็ดเวียดนามบ่ หนังเค็ม พร้อมทาน หมากกล้วย ข้าวโพด ปลาย่าง ช่วงนี้ปลาเยอะ ปลาแค่น้ำอุ่นเด้อ ยายแต๋วเป็นไงล่ะ ปลาได้ค่ะเด้อ ยายแต๋ว นั่นน่ะเด้อ บักแตง แตงไทยหอมๆนะคะ ฟักก็มี แกงใส่ไก่ มีทุกอย่างนะคะ กล้วย จ้า ซื้อรถ หน่อไม้ หน่อไม้สด กล้วย หวีละ 20 บาทเด้อพี่น้อง อันนี้หวีละ 10 หน่อไม้นะคะ หมากแข้ง อันนี้มีประโยชน์เด้ สรรพคุณเขาเป็นยานะคะ หน่อไม้ สี่กรัม 100 เด้อพี่น้องเด้อ เห็ดฟาง จานละ 50 บาท เห็ด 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 ตลาดสดเด้อพี่น้องเด้อ เห็ดจ้า เห็ดขาวเด้อนี่ บักบวบ อิหยังกะเบิดเด้ บวบหอม ขายอยู่เช้านี้ มันแซงเด้อพี่น้อง ถุงละ 50 บาท หมากกล้วยหอมเจ้า ใหญ่แท้วะ กล้วยหอมทองบ่ หอมทอง ใหญ่มากเลย งามนำ ปลูกเองได้นี่เนาะ สุดยอดเลย ใหญ่มาก ปลานึ่งเด้อพี่น้อง พร้อม เมือฮอดนึ่งจวดกินเลย ถุงละ 40 50 เนาะ มันแซง มันอยากเบิดแล้ว เบิดแล้ว มาซะ อื้อเด้อพี่น้อง หมากอื้อ หมากอื้อธรรมชาติ หมากอื้อไฮ่ หมากอื้อสวน หมากอื้อบ้านเฮา หมากอื้อ หมากอื้อ 15 บาท หมากละเท่าใดนี่เบะ โลละ 15 โลละ 15 มะพร้าวหอม มะพร้าวน้ำหอม ลูกละ 20 ปาด ถืกแท้ ลูกละ 20 บาท มะพร้าวน้ำหอมลูกละ 20 เด้อพี่น้อง กินบำรุงผิวเว้ย นี่ตัวนี้ซิกเนเจอร์นะ ปลาไหล ปลาไหล เอี่ยน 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 หัวนะ หัวนะ บ่กินบ่หัว หัวมัน หัว หมากสะตอเด้อพี่น้องเด้อ ถุงละ 50 บาท เอาใหม่ดู สตรอ ข้าวปุ้น สตอ กระเจี๊ยบ มีได้ค่ะ สะตอเด้อพี่น้อง สะตอ หยัง แกงหยัง จำเนื้อเข้าปากนะ ปากมันสิเหรอ ปิ้งปลา 10 บาทเด้อพี่น้อง ถั่วปี ถั่วปี ตำแซ่บได้ถั่วปี ตำกินกับปิ้งปลาเนาะเบะ ถั่วปีเด้อพี่น้อง มัดละ 10 บาท ใหญ่มากเลย 10 บาท มัดใหญ่มาก 10 บาท 10 บาท ตำกินอิ่มเบิดเฮือน กินหลายคนต้องสองมัด ถั่วปีเด้อพี่น้องเด้อ ข้าวเม่า ข้าวเม่า ข้าวใหม่ได้เลย ข้าวเม่า ข้าวเม่า มะม่วง มะขามป้อม มะม่วงแรด มะม่วงแรด มะนัด สับปะรด ประมาณนี้เด้อพี่น้อง ตลาดนะ ไม่มีอะไรเยอะหรอก ค่ำแล้ว นี่เป็นโซนผักเด้อพี่น้อง โซนผักสดนะคะ นี่เพิ่นขายส่งเด้อนี่ เบิ่งหมากแตงโมนี่ แตงโม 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 แตงโมอันนี้ถุงเท่าไหร่นี่ บ่ 120 บ่ ผักเด้อพี่น้อง อันนี้โซนผักสดเด้อค่ะ ผักสด ผักสด เป็นโซนผักเด้อพี่น้อง โซนผักนะจ๊ะ นอนคักแท้แม่ใหญ่นี่ เบ๊ะ เบ๊ะ ซื้อผัก มัดเดียว ตั้งแต่มัน เห็ดเด้อพี่น้อง อันนี้ตัน อันนี้รักษาหยังน้อเห็ด อันนี้หูลิง เอาไปผัดเพิ่นก็ ไปผัด รักษาโรคพร้อมได้นี่ บ่ ก็จะไปเฮ็ดหยังนี่ เขาเจ้าเอาไปสกัดเป็นยา เขาเอาไปผสมใส่โสม อ๋อ บำรุงร่างกายอะไรประมาณนี้ ครับ แนวเฮามีแต่แกงใส่หน่อไม้ แม่น กับผัก แกงใส่หน่อไม้ เป็นแซ่บ หัวไชเท้างามๆ เนาะ โลละเท่าใดนี่ หัวไชเท้าโลละ 30 โลละ 30 หมากกล้วยใหญ่อันนั้นได้เห็นเนาะ แม่น หมากกล้วยใหญ่หัว ก็จำได้ เออ ว่าแล้วสิ หมากฮุ่ง ฮุ่งละ 50 บาทบ่ 50 สามลูก สามลูก 50 เด้อพี่น้อง ถ้าเป็นถุงใหญ่ก็ 250 250 หมากฮุ่ง เผือก หวีละ 20 หมากกล้วยใหญ่หัว ขอบคุณที่รับชมนะคะพี่น้อง ฝากช่องรจนาพาคุยพาแซ่บด้วยนะคะ ฝากกดไลค์ กดแชร์ กดซับให้น้องด้วยค่ะ หนึ่งไลค์ หนึ่งแชร์ของท่านคือหนึ่งกำลังใจของน้องค่ะ บ๊ายบาย เจอกันใหม่คลิปหน้าและคลิปต่อๆ ไปจ้า ว่าน้องจะพาไปแซ่บที่ไหนบ้างนะคะ